সীতাকুণ্ড উপজেলার সলিমপুরর উত্তরপাড়ার এলাকাবাসীর বার্ষিক মিলন মেলা উপলক্ষে ফতি বছরর মতো এবারও মাদক বিরোধী র‍্যালি অনুষ্ঠিত অইয়ে। ফেব্রুয়ারির 28 তারিখ শুক্রবার ফজরত 10টার সময় অনুষ্ঠিত এই র‍্যালিয়ান সলিমপুরর উত্তর ফইরপাড়াত্তুন শুরু অইয়েনে প্রায় 1 কিলোমিটার মহাসড়ক প্রদক্ষিণ গরে। এই র‍্যালিত নেতৃত্ব দেয় বিশিষ্ট ব্যবসায়ী ও শিক্ষা অনুরাগী আলহাজ মোহাম্মদ একেএম জাফরুল্লাহ স্যার, আশুতোষ ডিগ্রি কলেজর প্রভাষক রাশেদা নাসরিন বিসিএস, মোহাম্মদ শফি, মাহবুবুল আলম সহ আরো বউত কেউ। একতা প্রকাশ গরিয়েনে আঁরার লগে সার্বিকভাবে সহযোগিতা দিয়ে এবং এলাকাবাসীর পক্ষত্তুন বেক্কুনরে ধন্যবাদ দিয়ে মনে গরন। ইয়ানে আঁরার আজিয়াল্লা বুলি আঁরাত্তে বেশি বেশি খুশি লাগেদ্দে ইয়ান। অদূর ভবিষ্যতে আঁরার ফক্কলে মনে গরন আরো বেশি কিছু গরিবো, এই আশা আঁরা রাখি। আঁরা মাদকর দিক্কা ঝুঁকি গেই গই। আঁই ফত্যেকরে হইয়ুম দে কি, এইভাবে ফত্যেক এলাহার মধ্যে মাদক মুক্ত র‍্যালি গরো, মাদক মুক্ত সমাজ, যারা সমাজ প্রতিষ্ঠিতা, ইতারারে লইনে সুন্দর গরিনে যদি আঁরা মাদকর বিরুদ্ধে লড়াই গরিয়েনে সুন্দর গরি ফোয়াছারে যদি ভবিষ্যৎ কিছু দিত ফারি, ইয়ান অইবো দে আঁরার লাই ধন্য জীবন। Desk news, C plus TV.